ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله صلى الله عليه وسلم، فبلغ الرسالة وأدى الأمانة ونصح الأمة وجاهد في الله حق جهاده حتى أتاه اليقين. صلوات ربي وسلامه عليه. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. ބަރަކާތްތެރި ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ބައްދަލުވުމުގެ މައްޗަށް ﷲ ތަބާރަކަ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އަޅުގަނޑުމެންގެ ޙަޔާތުގަ، އުމުރުގަ އަނެއްކާވެސް ﷲ ތަބާރަކަ ވަތަޢާލާ ހެޔޮކަމުގެ މޫސުމެއް އަޅުގަނޑުމެންނަށް މިވަނީ ފަހިކޮށްދެއްވާފަ. މީ އެކަލާނގެ ފަޟުލުވަންތަވެރިކަމާ، އެކަލާނގެ ނިޢުމަތް އަޅުގަނޑުމެންނަށް ބޮޑުކަން އަޅުގަނޑުމެން އިޙްސާސް ކުރާ ވަގުތެއް. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނޭ، ބަރަކާތްތެރި ރަމަޟާން މަހަކީ އެހެން މަސްތަކާ ވަރަށް ތަފާތު މަހެއް. ހެޔޮކަންކަން ކުރުމަށް، ހެޔޮކަންކަމަށް ބާރުއެޅުމަށް ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ބައްދަލު ކުރައްވާފަ މިވަނީ. ﷲ ތަބާރަކަ ވަތަޢާލާ ހެޔޮކަމުގެ މި މޫސުން އަޅުގަނޑުމެންނަށް މިންވަރު ކޮށްދެއްވާފަވާ އިރުގަ، ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމަކީ، އެހެން މަސްތައް އަޅުގަނޑުމެންނާ ވަކިވެގެންދާ ފަދައިން ވަރަށް އާދައިގެ ގޮތަކަށް މި ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ވަކިވެ ދިޔަދީގެން ނުވާނެކަން. ތަފާތު ގިނަގުނަ ހެޔޮ ކަންތައްތަކެއް އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ތެރޭގަ ކޮށް، އެކަމުގެ ހެވާ ދަރުމަ އަޅުގަނޑުމެންނަށް ލިޔެވިގެންވާ ޙާލުގަ މި ރަމަޟާން މަހާ ވަކިވެވޭނެ ގޮތް، އެކަމަށް އަޅުގަނޑުމެން ޢަޒުމު ކަނޑައަޅައިގެން ތިބެންވާނެ. ރަމަޟާން މަސް އައުމަކީ އުފާވެރިކަމުގެ ޚަބަރުތަކާ އެކުގަ އަޅުގަނޑުމެންނާ ކުރިމަތިވާ ދުވަސްތަކެއް. ރަމަޟާން މަސް އައުމުން ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވި، ނަރަކާގެ ދޮރުކޮޅުތައް ބަންދުކުރެވި، ޝައިޠާނުން ކަސްތަޅު އެޅުވިގެން ދާ ކަމީ، މި އުފާވެރި ވަގުތަށް އަޅުގަނޑުމެންނަށް މަރުޙަބާ ކިޔެވިގެން ދާ ކަމުގެ ވަރަށް ބޮޑު އިޝާރާތެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަމަޟާން މަސް އައުމުން އިތުރު އެކަލޭގެފާނުގެ އަޞްޙާބުންނަށް ތަހުނިޔާ ވިދާޅުވެ، މަރުޙަބާ ވިދާޅުވެ ހައްދަވާ. ހަމަ އެއާއެކުގަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، إذا جاء رمضان فتحت أبواب الجنة وغلقت أبواب النار وصفدت الشياطين. ރަމަޟާން މަސް އައުމުން ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވި، ނަރަކާގެ ދޮރުކޮޅުތައް ބަންދު ކުރެވި، ޝައިޠާނުންތައް ކަސްތަޅު އެޅުވިގެން ދާނީ. އަދި އުޑުން ނިދާ އިއްވެވެނީ، يا باغي الخير أقبل. އޭ ހެޔޮކަމަށް އެދޭ މީހާއޭ، އަވަސްވެގެން ކުރިމަތިލާގެން އަންނާށޭ. ويا باغي الشر أقصر. އަދި ނުބައިކަމަށް އެދޭ މީހާއޭ، ތިކަން ހުއްޓާލާށޭ. މޫސުން ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މި ކުރިމަތިވީ ހެޔޮ މީހުންނަށްޓަކާ. ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވާދެއްވުމުގެ މާނަޔަކީ ކޮބާ؟ އެތަންތަނަށް ދިޔުމަށްޓަކާ އަޅުގަނޑުމެން މި މަހުގެ ތެރޭގަ ހެޔޮ ޢަމަލުތައް ކުރުން. އެހެންވީމަ، ރަމަޟާން މަހަކީ ވަރަށް ތަފާތު މަހެއް. އެ މަހުގެ ތެރޭގަ މައިގަނޑު ގޮތެއްގަ އެންމެ މުހިއްމު ކަމަކަށް އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ ދުވާލުގަ މި ހިފާ ފަރުޟު ރޯދަ ހިފުން. މި ރޯދައިގެ މަތިވެރިކަމާ، މާތްކަމާ، ދަރުމަޔާ ސަވާބު އެންމެ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. މި ރޯދަޔަށް ޖަޒާ ދެއްވުން ހަމައެކަނި އެކަލާނގެއަށް ޚާއްޞަ ކުރެއްވި ވާހަކަ އެކަލާނގެ ވަޙީ ކުރެއްވުން ފުދޭ ރޯދައިގެ މާތްކަމާ މަތިވެރިކަމަށް. الصوم لي وأنا أجزي به. ރޯދަ ވަނީ ތިމަން ﷲ އަށޭ، ތިމަން ﷲ އެއަށް ޖަޒާ ދެއްވާނީ. އެކަލާނގެ ނޫންތޯ ނަމާދަށް ޖަޒާ ދެއްވަނީ؟ އެކަލާނގެ ނޫންތޯ ޞަދަޤާތަށް ޖަޒާ ދެއްވަނީ؟ އެކަލާނގެ ނޫންތޯ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ޖަޒާ ދެއްވަނީ؟ އެކަމަކު ރޯދަ ވަކިން ޚާއްޞަ ކުރެއްވުމުގެ ޙިކުމަތުގެ ގޮތުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއީ ޢާއްމު އުޞޫލަކުން ހެޔޮކަންކަމަށް ﷲ ދަރުމަ ދެއްވާ އުޞޫލާ ޚިލާފަށް އެއްވެސް ހިސާބެއް ނެތި ރޯދަވެރިޔާ ޖަޒާ ދެއްވަން އެކަލާނގެ އިރާދަ ކުރައްވައި. ބޭފުޅުންނޭ، މިކަހަލަ ރަނގަޅު ހެޔޮ މޫސުމެއް އަޅުގަނޑުމެންނާ ކުރިމަތިވެގެން އަންނަ އިރުގަ، އަޅުގަނޑުމެން ވީ މި ނިދާގަ މި ގޮވާލެވިގެންވާ ގޮތަށް ހެޔޮކަންކަމަށް އަވަސްވެގަންނަ. މޫސުން މިއޮތީ ލައިގެންފަ. ﷲ މިވަނީ އަޅުގަނޑުމެންނަށް ފުރުޞަތު ދެއްވާފަ. ﷲ މިވަނީ އަޅުގަނޑުމެންނަށް މިކަމުގެ ހެޔޮކަންކަން ކުރުމުގެ މޫސުން، ހެޔޮކަންކަމުގެ ވަގުތު އަޅުގަނޑުމެން ޞިއްޙީ ގޮތުންނާ އަމަން އަމާންކަމުގެ ގޮތުންނާ ރައްކާތެރިކަމުގެ ގޮތުން މިކަމަށް މިއޮތީ އަޅުގަނޑުމެންނަށް ފުރުޞަތު ﷲ ފަހިކޮށްދެއްވާފަ. ދެން އޮތީ އަޅުގަނޑުމެންގެ ބައި. އެއީ ކޮން ކަމެއް؟ އެއީ ހެޔޮކަންކަމަށް އަވަސްވެގަތުން. يا باغي الخير أقبل. އޭ ހެޔޮކަމަށް އެދޭ މީހާ އަވަސްވެގަނެގެން އަންނާށޭ. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން އެންމެންނަކީ އެ ހެޔޮކަމަށް އެދިގެން ތިބި ބަޔަކު. މި ރަމަޟާން މަހުގެ އިންތިޒާރުގަ އަޅުގަނޑުމެން ތިބީ ދުވަސް ގުނަގުނާ. އެހެން ތިއްބާ ﷲ އަޅުގަނޑުމެންނަށް މި ދުވަސްތައް މިއޮތީ މިންވަރު ކޮށްދެއްވާފަ. ދެންވީ އަޅުގަނޑުމެން ހެޔޮކަންކަމާގެން އަވަސްވެގަންނަން. އެކަލާނގެ ވަޙީ ކުރައްވަނީ، فاستبقوا الخيرات. ތިޔަބައިމީހުން ހެޔޮކަންކަމަށް އަވަސްވެގަންނާށޭ. ލަސްކުރާނެ ކަމެއް ނެތް. މި ދުވަސްތައް ވަރަށް އަވަހަށް ނިމިގެން ހިނގައިދާނެ. ﷲ ވަޙީ ކުރައްވަނީ، أياما معدودات. ރަމަޟާން މަހަކީ އެއީ ގުނާލެވޭ ދުވަސްތަކެކޭ. މި ދުވަސްތައް ވަރަށް އަވަހަށް ނިމިގެން ހިނގައިދާނެ. ނިމިގެން ދިޔުމުގެ ކުރިން ވީހާ ގިނަ ހެޔޮ ޢަމަލުތަކެއް އަޅުގަނޑުމެން ކުރެވޭތޯ ބެލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ރަމަޟާން މަހުގެ ރޯދަ ﷲ ފަރުޟު ކުރައްވާފަ ވަނީ ތަޤްވާވެރިވުމަށްޓަކާ. އެކަން އެކަލާނގެ ފޮތުގަ ބަޔާން ކުރައްވާފަ ވަނީ، يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ، ތިޔަބައިމީހުންގެ ކުރީގެ އުއްމަތްތަކަށް ރޯދަ ފަރުޟު ކުރެވުނު ފަދައިން ތިޔަބައިމީހުންނަށްވެސް ރޯދަ ފަރުޟު ކުރެވިއްޖެ، لعلكم تتقون. އެއީ ކޮން ކަމަކަށްޓަކާ؟ އެއީ ތިޔަބައިމީހުން ތަޤްވާވެރިވުމަށް. ތަޤްވާޔާ ރޯދަޔާ ގުޅިފަ މިހިރީ ވަރަށް ބޮޑަށް. ރޯދަ ހިފަނީ އޭގެ ސަބަބުން ތަޤްވާވެރިކަން އިތުރުވުމަށްޓަކާ. ތަޤްވާވެރިވުމަކީ ޖުމްލަ ގޮތެއްގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ދެކެ ބިރުވެތިވުން. މާތް ﷲ ރުއްސުންލެއްވި ޢަލިއްޔު ބުނު އަބީ ޠާލިބް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ތަޤްވާގެ މާނަ ބަޔާން ކޮށްދެއްވަނީ، ތަޤްވާވެރިކަމަކީ އެއީ، الخوف من الجليل، والعمل بالتنزيل، والرضا بالقليل، والاستعداد ليوم الرحيل. ވިދާޅުވަނީ، ތަޤްވާޔަކީ އެއީ ގަދަ ކީރިތިވަންތަ ﷲ ތަބާރަކަ ވަތަޢާލާ ބިރުވެތިވުމޭ. އެއީ ﷲ ބާވާލެއްވި ފޮތަށް ޢަމަލު ކުރުމޭ. އެއީ ލިބިފާވާ މަދު އެތިކޮޅަށް ރުހުމޭ. އެއީ މި ދުނިޔެއިން ވަކިވެގެން ދާން ޖެހޭ ދުވަހަށް ތައްޔާރުވުމޭ. ބޭފުޅުންނޭ، ރަމަޟާން މަހުގެ ރޯދައިގެ ސަބަބުން އެކަމުގެ ފަހަތުގަ ފޮރުވިފާވާ ސިއްރަކީ، އަޅުގަނޑުމެން މުއުމިނުތަކުންގެ ތަޤްވާވެރިކަން އިތުރުވުން، ﷲ އަށް ކުއްތަންވާ މިންވަރު އިތުރުވުން، ﷲ ދެކެ ބިރުވެތިވާ މިންވަރު އިތުރުވުން، ﷲ އަށް އަދާކުރަން ޖެހޭ އަޅުކަންތައްތައް އިތުރުވުން، ނުބައި ކަންކަމާ މީހާ ދުރުވެގެން ދިޔުން. އެހެންވީމަ، ރޯދަޔާ ތަޤްވާޔާ މި ގުޅެނީ މިގޮތަށް. އެހެންވީމަ، ރޯދައިގެ ސަބަބުން އަޅުގަނޑުމެންގެ ތަޤްވާވެރިކަން، އީމާންކަން، ހެޔޮކަންކަން، އެކަންކަން އިތުރުވެގެން ދާންޖެހޭނެ. އިތުރުވެގެން ނުދާކަމަށް ވަނީ ނަމަ، އެ ރޯދަ އޭނާއަކަށް މަންފާއެއް ނުކުރޭ. އެ ރޯދައިގެ ފައިދާއެއް އޭނާއަކަށް ނުކުރޭ. އެ ރޯދައިގެ މަޤްޞަދު އޭނާގެ ކިބައިން ޙާޞިލެއް ނުވޭ. ﷲ ހެޔޮކަންކަމަށް އަމުރު ކުރައްވާ، ހެޔޮކަންކަމަށް ބާރު އަޅުއްވާ ވަޙީ ކުރައްވާފަވަނީ، وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين. ތިޔަބައިމީހުން ﷲ ގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދި އަވަސްވެގަންނާށޭ. އަދި އުޑާ ބިމާ ދެމެދުގެ ދުރުމިންވާ އެކަލާނގެ ސުވަރުގެތަކަށް ތިޔަބައިމީހުން އަވަސްވެގަންނާށޭ. އެތަން ތައްޔާރު ކުރެވިފާވަނީ ތަޤްވާވެރިންނަށޭ. އެހެންވީމަ ރޯދަޔާ، ތަޤްވާޔާ، ސުވަރުގެޔާ މި ތިންތަން މިހިރީ ވަރަށް ބޮޑަށް ގުޅިފަ. ރޯދައިގެ ސަބަބުން ޙާޞިލު މިވާ ކަމަކީ ތަޤްވާވެރިކަން. އެއީ ﷲ ތަބާރަކަ ވަތަޢާލާ ބިރުވެތިވެ ކުއްތަންވެ ހެޔޮ ޢަމަލު ކުރުމުގެ ޖޯޝާ ފޯރި އިތުރުވެ، މަރުގެ މަތިން ހަނދާންވެ، އާޚިރަތުގެ މަތިން ހަނދާންވެ، ހެޔޮ ކަންކަން ގިނަކޮށް ނުބައި ކަންކަމާ މީހާ ދުރުވެގެން ދިޔުން. ރޯދައިގެ ސަބަބުން ތަޤްވާވެރި އަޅަކަށް އެމީހާ ވުމުން، އެ ތަޤްވާވެރި އަޅާއަށްޓަކާ ﷲ ވަނީ ސުވަރުގެ ތައްޔާރު ކުރައްވާފަ. أعدت للمتقين. އެތަން ތައްޔާރު ކުރެވިގެން ވަނީ ތަޤްވާވެރިންނަށޭ. އެ ﷲ އަށް ކިޔަމަންތެރިވާ އަޅުންނަށް. އެހެންވީމަ ރޯދަޔަކީ ސުވަރުގެ ވަނުމަށް މަގުފަހިވެފައިވާ ވަރަށް ތަނަވަސް މަގެއް. އެހެންވީމަ އެ މަގުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފޭނީ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ ކޮންކަމެއް ކޮށްގެން؟ އަޅުގަނޑުމެން ވީހާ ގިނައެއްކޮށް މި މަހުގެ ތެރޭގަ ހެޔޮ ޢަމަލުތައް ގިނަކޮށްގެން. ހެޔޮ ޢަމަލޭ ބުނީމަ އެއީ ވަރަށް ގިނަ ކަންކަން، ވަރަށް ފުޅާ މާނައެއްގަ ތިބޭފުޅުން ހެޔޮކަންކަމުގެ ތެރެއިން އެންމެ އިސްކަމެއް ދެއްވަން ޖެހިވަޑައިގަންނަވާނީ، ﷲ ފަރުޟު ކުރައްވާފައިވާ ވާޖިބުތަކަށާ ފަރުޟުތަކަށް. އޭގެ ތެރޭގަ އެންމެ މުހިއްމު ކަމަކީ، ޝަހާދަތުގެ ދެކަލިމަ ހިތުގެ އަޑިން ޤަބޫލު ކުރުމާ ދުލުން ކިޔުމާ އެކުގަ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވުން. ތައުޙީދު މީހާގެ ހިތުގަ، މީހާގެ ޢަމަލުގަ ޤާއިމުވުމަށްފަހުގަ، އެކަން ޤާއިމުވަނީ ކިހިނެއް؟ އެކަން ޤާއިމުވަނީ ތިމާ ހައްދަވާ ގެންގުޅުއްވާ އިލާހަކީ އެއްކައުވަންތަ އިލާހު ކަމާ، އަޅުކަން ހަމައެކަނި ޙައްޤުވެގެންވާ ފަރާތަކީ އެކަލާނގެ ކަމާ، އަޅުކަމުގެ އެއްވެސް ވައްތަރެއް އެކަލާނގެ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް ނުކުރުން. އެއީ ދުޢާކުރުން ކަމަށްވިޔަސް، ނަދުރު ބުނުން ކަމަށްވިޔަސް، ކަންކަމުގަ ވާގްގަން އެދުން ކަމަށްވިޔަސް، މުޞީބާތްތަކުގަ ދަންނަވާ ފަރާތެއް ކަމަށްވިޔަސް، އެއްވެސް ކަމެއްގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް ނުދެންނެވުމާ، އަޅުކަމުގެ ހުރިހާ ވައްތަރެއް ހަމައެކަނި އެކަލާނގެ ޚާލިޞްކުރުން. އެހެން އެގޮތުގެ މަތީގަ ދެމިހުރެއްޖެ ކަމަށް ވަނީ ނަމަ، ތިމާ އިސްކަންދޭ ފަރާތަކީ އަބަދުވެސް ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަމަށް ވެއްޖެއްޔާ، އެއީ ރަނގަޅު ޢަޤީދާގަ ހުރި މީހެއް. ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްވުރެން ބޮޑަށް ލޯބިވާ އެހެން އިންސާނަކު ހުރެއްޖެއްޔާ، ޢަޤީދާގެ މައްސަލަ ހުރި އެމީހެއްގެ. ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަމުރުފުޅުތަކަށްވުރެން އެހެން އަމުރުތަކެއް އެމީހާޔަށް އިސްކުރެވޭ ކަމަށް ވަނީ ނަމަ، އަލުން ބަލުން އެމީހާގެ ޢަޤީދާއާ އެމީހާގެ އީމާންތެރިކަން މުރާޖަޢަ ކުރަން އެބަޖެހޭ. ބޭފުޅުންނޭ، ޢަޤީދާ ރަނގަޅުވުމަށްފަހުގަ ދެން ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވުން ހެޔޮ ޢަމަލުގެ ތެރޭގަ އެންމެ އިސްކުރެވޭ ކަމަކީ އެއީ. ފަރުޟު ފަސް ނަމާދޭ ބުނީމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއް ބޭފުޅުން ނަމާދާ ދޭތެރޭގަ ފަރުވާ އެބަ ކުޑަކުރޭ. ބައެއް ނަމާދު ކޮށްފަ އަނެއްބާ ނަމާދު ނުކުރާ މީހުން އެބަ އުޅޭ. ނުވަތަ ބައެއް ނަމާދުތަކަށް ފަރުވާ ކުޑަކުރާ މީހުން އެބަ އުޅޭ. ނުވަތަ ނަމާދުތައް ވަގުތުން ފާއިތުކޮށްފަ އެމީހާ ހިތަށް އެރީމަ އައިއްސަ ނަމާދު ޤަޟާ ކުރާ މީހުން އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ އުޅޭ. ﷲ ޝަރުޢު ކުރައްވާފަވާ ވަގުތުތަކުން ބޭރުން ތިމާ އަމިއްލައަށް ބޭނުން ގޮތަކަށް ބޭނުން ވަގުތެއްގަ ނަމާދެއް ނުކުރެވޭނެ. إن الصلاة كانت على المؤمنين كتابا موقوتا. ﷲ ވަޙީ ކުރައްވަނީ ނަމާދަކީ މުއުމިން ތަކުންނަށް ވަގުތު ކަނޑައެޅިގެންވާ ފަރުޟެކޭ. ﷲ ވަގުތު ކަނޑައަޅުއްވާފަ އޮއްވާ އަޅުގަނޑުމެން ކިހިނެއްތޯ އަމިއްލައަށް ބޭނުން ގަޑިއެއްގަ ކުރާނީ؟ ނުކުރެވޭނެ. އަޅުގަނޑުމެން މިހާރު ވަރަށް އަވަދިނެތިއޭ މިއުޅެނީ. މިއުޅެނީ ކޮންމެސް މަސައްކަތެއްގެ ފަހުން ޤަޟާކޮށްލާނީ. އެހެންނެއް ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެހެންނެއް އަޅުގަނޑުމެންނަކަށް ނުހެދޭނެ. ޢުޛުރެއްގެ ސަބަބުން ތިމާ ހަނދާން ނެތިގެން ނުވަތަ ނިދީގެ ސަބަބުން ނަމާދު ވަގުތުން ގެއްލިއްޖެޔާ ހޭލެވޭހާ އަވަހަކަށް، ހަނދާން ވާހާ އަވަހަކަށް އެ ވާޖިބު އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭނެ. އެއީ މުޅިން އެހެން ކަމެއް. އެހެންވީމަ ހެޔޮކަމުގެ ތެރެއަށް އަޅުގަނޑުމެން ވަނުމަށްޓަކާ ނަމާދު އެއީ އަސާސެއް ކަމަށް ބަލަން ޖެހޭ. އެހެން ވެގެންނޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތާ ދޭތެރޭގަ އެންމެ ކަންބޮޑުވި ކަމަކީ ނަމާދާ ދޭތެރޭގަ. އިތުރު އެކަލޭގެފާނުގެ އާލާސްކަންފުޅު ބޮޑުވަމުން، އުއްމަތާ ވަކިވެވަޑައިގަތުމުގެ ވަގުތު ކުޑަތަންވަމުން އައި ހިނދުގަ އެކަލޭގެފާނުގެ ވަޞިއްޔަތަކީ ނަމާދު، الصلاة، الصلاة، وما ملكت أيمانكم. ތިޔަބައިމީހުން ނަމާދަށް ރައްކާތެރިވާށޭ، ނަމާދަށް ރައްކާތެރިވާށޭ. އަދި ތިޔަބައިމީހުންގެ ބެލުމުގެ ދަށުގައިވާ އަޅުންނަށް ރައްކާތެރިވާށޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އިތުރު އެކަލޭގެފާނު ނަމާދަށް ވަޑައި ނުގެންނެވޭ ޙާލުކޮޅު، އާލާސްކަންފުޅު ބޮޑުވެގެން ދިޔަ ހިނދުގަ ހޭފުޅު ނެތިފަ، ހޭފުޅު އަރާފަ، ހޭފުޅު ނެތިފަ، ހޭފުޅު އަރާފަ. އެ ޙާލަތުގަ އެކަލޭގެފާނުގެ ހޭފުޅު އަންނަ ވަގުތުގަ އެކަލޭގެފާނުގެ ސުވާލަކަށް ވަނީ، أصلى الناس؟ މީސްތަކުން ނަމާދު ކޮށްފިހޭ؟ މީސްތަކުން ނަމާދު ކޮށްފިހޭ؟ އެކަލޭގެފާނުގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ މީހުން ނަމާދު ނުކޮށްފާނެތީ. ބޭފުޅުންނޭ، ހެޔޮކަންކަމަށް އަވަސްވުމަށް ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންނަށް ނިދާ އިއްވިގެންވާ އިރުގަ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވުމުގެ އިތުރަށް ހެޔޮކަންކަން ގިނަކުރުން އެބައޮތް. ރަމަޟާން މަހުގެ ތެރޭގަ އެންމެ ބޮޑު އެއް ހެޔޮކަމަކީ ކީރިތި ޤުރުއާން ކިޔެވުން. ރަމަޟާން މަހުގަ އެފޮތް ބާވާލެއްވި، شهر رمضان الذي أنزل فيه القرآن. ރަމަޟާން މަހަކީ އެމަހެއްގަ ކީރިތި ޤުރުއާން ބާވާލެއްވުނު މަހެއް. އެ މަހުގަ ކީރިތި ޤުރުއާން ގިނަގިނައިން ކިޔަވަންވީ. އިމާމް މާލިކް ރަޙްމަތުﷲ ޢަލައިހި އެކަލޭގެފާނަކީ މަސްޖިދުއް ނަބަވީގެ އިންނަވައިގެން ޙަދީޘް އުނގަންނައިދެއްވާ ބޭކަލެއް. ދުނިޔެއަށް މުޅި ޙަދީޘްގެ ޢިލްމު ފެތުރުއްވި ބޭފުޅެއް. އެކަމަކު ރަމަޟާން މަސް އައުމުން އެކަން ވެސް ހުއްޓަވާލައްވާފަ ކީރިތި ޤުރުއާން ކިޔެވުމާގެން އުޅުއްވަނީ. ޖިބްރީލުލް އަމީން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް ކޮންމެ ރަމަޟާން މަހެއްގަ ވަޑައިގެން ކީރިތި ޤުރުއާން ދެބޭފުޅުން ވެގެން މުރާޖަޢާ ކުރައްވާ. އެއްކޮޅުން އަނެއްކޮޅަށް. އެކަކު ކިޔަވާ ވިދާޅުވާއިރު އަނެކަކު އަޑުއައްސަވަނީ. ކީރިތި ޤުރުއާން މުރާޖަޢާ ކުރައްވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ލިބިވަޑައިގެން އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގެ އެންމެ ފަހު ރަމަޟާން މަހުގަ ދެފަހަރަށް ކީރިތި ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް މުރާޖަޢާ ކުރެއްވި. އެހެންވީމަ މި ފޮތް މިވަނީ ﷲ ބާއްވާލެއްވި ގޮތަށް މިއާ ދޭތެރޭގަ އެއްވެސް ސުވާލެއް މީހަކު އުފައްދައިގެން ނުވާނެ. ޖިބްރީލުލް އަމީނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ މުރާޖަޢާ ކުރެއްވި ގޮތަށް އެ ފޮތް އޮތީ. ބޭފުޅުންނޭ، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ އިތުރަށްވެސް ބައިވަރު ހެޔޮކަންކަން އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ތެރޭގަ އިތުރު ކުރަން އެބަޖެހޭ. ބަލިމީހުންނަށް ޒިޔާރަތް ކުރުން، ކަށުނަމާދުތަކުގަ ބައިވެރިވުން، ޞަދަޤާތް ކުރުން، މި ކަންކަމަކީ ރަމަޟާން މަހުގެ ތެރޭގަ ވަކިން އިތުރު ކުރަން ޖެހޭ ކަމެއް. ހެޔޮކަންކަމުގެ ދޮރުތައް އަބަދުވެސް ހުރިހާ މޫސުމެއްގަ ވަނީ ހުޅުވިފަ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްދުވަހެއްގަ ސުވާލު ކުރައްވަނީ، "من أصبح منكم صائما؟" ތިޔަބައިމީހުންގެ ތެރެއިން ސުންނަތް ރޯދަޔަކަށް މިއަދު ހުރީ ކާކު ހެއްޔޭ؟ އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ، ﷲގެ ނަބިއްޔާ ތިމަންނައޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ކުރައްވަނީ، މިއަދު ޞަދަޤާތެއް ކުރީ ކާކު ހެއްޔޭ؟ އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ، ﷲގެ ނަބިއްޔާ ތިމަންނައޭ. މިއަދު ބަލިމީހަކަށް ޒިޔާރަތް ކުރީ ކާކު ހެއްޔޭ؟ އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ، ﷲ ނަބިއްޔާ ތިމަންނައޭ. މީހެއްގެ ކަށުނަމާދުގަ ބައިވެރިވީ ކާކުހޭ؟ އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ، ﷲގެ ނަބިއްޔާ ތިމަންނައޭ. ޙަދީޘް ކުރައްވަނީ، މި ހަތަރު ކަންތައް މީހެއްގެ ކިބާގަ އެއްވެއްޖެއްޔާ، އެމީހާ ސުވަރުގެ ނުވަދެ ނުހުންނާނެ. އަޅުގަނޑު ހިތަށް އަރަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިތުރު އެހެން ކަންކަމުގެ ވާހަކަ ސުވާލު ކުރެއްވި ނަމަވެސް، އަބޫބަކުރުގެފާނު އެހެން ހަމަ ވިދާޅުވަމުން ގެންދެވީ. އެކަލޭގެފާނުގެ ވިސްނުންފުޅުގަ ހުރީ ހެޔޮކަންކަން ގިނަ ކުރުމުގެ ވިސްނުން. ކަންކަން ހޯދައިގެން ބަލައިގެން ހެޔޮ ކަންކަން ކުރަމުން ދިޔައީ. އެހެންވީމަ، އެކަން އަޅުގަނޑުމެންނަށް އެނގެނީ، ޖެހުނު ކޮންމެ ހާލެއްގަ، އިސްލާމުންނަށް ކަމެއް ދަމެއް ދިމާވާ އިރުގަ، އެންމެ އިސް ސަފުގަ، އެންމެ އިސްކޮށް ހުންނެވީ އެކަލޭގެފާނު. ތަބޫކު ހަނގުރާމައިގަ މުސްލިމުންނަށް ދަތިހާލު މެދުވެރިވެ، ހަނގުރާމަޔަށް ތައްޔާރުވުމަށްޓަކާ އެމީހެއްގެ އަތުގަ އޮތް އެއްޗެއް ގެނައުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފުރުޞަތު ހުޅުވާލި ހިނދުގަ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ފަހުގަ މި އުއްމަތުގެ އެންމެ އީމާންކަން، އެންމެ ދީންވެރިކަން ބޮޑު ބޭފުޅާ ވަޑައިގެންނެވީ އެކަލޭގެފާނުގެ އަތުގަ ހުރި ހުރިހާ އެއްޗެއް ހިއްޕަވައިގެން. ސުވާލު ކުރެއްވީ އަބޫބަކުރޭ، ކަލޭގެފާނު އަނބިދަރިންނަށް ދޫކުރެއްވީ ކޯޗެއްތޯއޭ؟ ވިދާޅުވަނީ ﷲގެ ނަބިއްޔާއޭ، ﷲ އެކަލާނގެ ރަސޫލާ މީހުންނަށް ފުދޭ. ޞަދަޤާތް ކުރުމުގަ ދީލަތިވުމުގަ އާދަޔާ ޚިލާފު ނަމޫނާ. ބޭފުޅުންނޭ، ހަމަ އެގޮތަށް ހެޔޮކަންކަން އަޅުގަނޑުމެން އިތުރު ކުރުމުގެ ތެރޭގަ އަބޫ ހުރައިރަތުގެފާނު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ކުރެއްވި ސުވާލަށް އެކަލޭގެފާނު ދެއްވި ޖަވާބުވެސް ރަނގަޅު. ވިދާޅުވަނީ ﷲގެ ނަބިއްޔާއޭ، ސުވަރުގެއަށް ވަދެވޭނެ ކަމެއް ވިދާޅުވެ ދެއްވާށި. ޙަދީޘް ކުރައްވަނީ، أفشوا السلام وأطعموا الطعام وصلوا بالليل والناس نيام تدخلوا الجنة بسلام، أو كما قال صلى الله عليه وسلم. ސަލާމް ފަތުރާށޭ، أفشوا السلام. މީސްތަކުންގެ މެދުގަ ސަލާމް ފަތުރާށޭ. ބައްދަލުވާ ހިނދު ސަލާމް ގޮވާ ހަދާށޭ. السلام عليكم، السلام عليكم. ސަލާމް ގޮވާށޭ. أفشوا السلام. ދަންނަ މީހުންނާ ނުދަންނަ މީހުންނާ ސަލާމް ކުރާށޭ، ސަލާމް ފަތުރާށޭ. ސަލާމަކީ ދުޢާއެއް. ﷲގެ ޙަޟްރަތުން ސަލާމާ ރައްކާތެރިކަމަށް ތިބާޔަށް އެދެމޭ. ދުޢާ މި ކުރަނީ. މިކަން ފަތުރާށޭ، أفشوا السلام وأطعموا الطعام. ނިކަމެތިންނަށް މީހުންނަށް ކާންދޭށޭ. މުޖްތަމަޢުގަ އެބައުޅޭ ނިކަމެތިން. ކޮންމެ ނިކަމެއްޗަކީ ތިމަންނަޔަކީ ނިކަމެއްޗެކޭ ކިޔާގެން ފަގީރުންގެ ލިސްޓުގަ ނަން ނޯޓް ކުރާ މީހެއް ނޫން. ބޭފުޅުންނޭ، އަޅުގަނޑުމެންގެ ޒިންމާއެއް ނިކަމެތި ފަގީރު މިސްކީނުން ހޯދައިގެން އެމީހުން ތިބި ތަނަކަށް އޭތިކޮޅު ފޯރުކޮށްދިނުމަކީ. މުޖްތަމަޢުގަ އެބައުޅޭ. ﷲގެ ރަޙްމަތާ އެކުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ތަނަވަސްކަން އެބަ އޮތް. އެހެން ނަމަވެސް ހަމަ މުޖްތަމަޢުގެ ތެރޭގަ އެއީ މާލެ ކަމަށް ވިޔަސް، އެއީ އަދި އެހެން ރަށެއް ކަމަށް ވިޔަސް، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ވެސް ނިކަމެތި ފަގީރުން މިސްކީނުން އެބަ އުޅޭ. އެމީހުންގެ މަތިން ހަނދާންކޮށް، އެމީހުންނަށް އެތިކޮޅު ފޯރުކޮށްދިނުން. وأطعموا الطعام، ޙަދީޘް ކުރައްވަނީ ކާއެއްޗެހި ފޯރުކޮށްދޭށޭ. وصلوا بالليل والناس نيام، މީހުން ނިދާފަ ތިއްބާ ރޭގަނޑު ރޭއަޅުކަން ކުރާށޭ. ރޭގަނޑުގެ ރޭއަޅުކަމަކީ އެއީ ވަރަށް ޚާއްޞަ، ﷲގެ ޚާއްޞަ އަޅުންނަށް އެކަލާނގެ ދެއްވާ ޝަރަފެއް. ކޮންމެ ކޮންމެ މީހަކަށް ލިބޭ ކަމެއް ނޫން އެކީ. ކޮންމެ މުއުމިނު އަޅަކަށް ﷲ ދެއްވާ ތައުފީގެއް ނޫން އެކީ ރޭގަނޑުގެ ދަންވަރުގަ ތެދުވެ ﷲ އަށް ދުޢާކޮށް ނަމާދު ކުރުމުގެ ޝަރަފަކީ. އެއީ ކޮންމެ މީހަކަށް ދެއްވާ އެއްޗެއް ނޫން. އެއީ އެކަލާނގެ އިރާދަ ކުރައްވާ، އެކަލާނގެއަށް އެދިގެން، އެކަލާނގެ ޙަޟްރަތުން ދަރުމަޔާ ސަވާބަށް އެދޭ ޚާއްޞަ އަޅުންނަށް ދެއްވާ ޝަރަފް. އެ ޝަރަފް ނުލިބޭނެ ދުނިޔެ މަތީގަ ދުވާލުގެ ވަގުތުގަ ފާފަކޮށް އުޅޭ މީހުންނަކަށް. ބޭފުޅުންނޭ، ޙަދީޘް ކުރައްވާފަ ވަނީ، މީހުން ނިދާފަ ތިއްބަ ނަމާދު ކުރާށޭ. ނަތީޖާއެއްގެ ގޮތުން ކިހިނެއްވާނެ؟ تدخلوا الجنة بسلام، ސަލާމަތްކަމާ ރައްކާތެރިކަމާ އެއްކޮން ތިޔަބައިމީހުން ސުވަރުގެ ވަންނާނެ. ހެޔޮކަންކަމުގެ ވާހަކަ ދައްކާ އިރުގަ ކިތަންމެ ބައިވަރު ވާހަކައެއް އަޅުގަނޑުމެންނަށް ދެއްކިދާނެ. ކިތަންމެ ބައިވަރު ހެޔޮކަމެއްގެ ވާހަކަ ދެއްކިދާނެ. މީ ހަމަ ކުޑަކުޑަކޮށް ހަނދާންކޮށްލަ ދިނުމެއް. މިއޮތީ މޫސުން އައިއްސަ. ތިބޭފުޅުންނަށް ވަރަށް ފަސޭހައިން އެނގިވަޑައިގަންނަވާނެ. ޞަދަޤާތް ކުރުމަކަށް މިއަހަރު މާ ގިނަ އުނދަގޫތަކެއް އުފުލާކަށް ނުޖެހޭ. އޮންލައިން ޓްރާންސްފާ ކޮށްލެވޭ. ނިކަމެތި މީހުންގެ ނަންބަރު ހޯދާފަ ހުންނަން ޖެހޭނީ. ޓްރާންސްފާ ކޮށްލީމަ ނިމުނީ. މާބޮޑު އުނދަގުލަކާ ނުލާ ހެޔޮކަންކަން އަޅުގަނޑުމެންނަށް ކޮށްލެވެން މިހާރު މި ޒަމާނުގެ އެބަހުރި. ﷲ ގެ ހެޔޮ ރަޙްމަތާ އެކުގަ ކީރިތި ޤުރުއާން ކިޔަވަން އަޅުގަނޑުމެން އަތުގަ އޮންނަ ފޯނު މިއަދު އެބަ ފުދޭ. ދާ ކޮންމެ ތަނެއްގަ އަޅުގަނޑުމެން އަތުގަ އޮންނަނީ ފޯނު. ކީރިތި ޤުރުއާން ހުޅުވާލައިގެން ކިޔަވާލަންވީ. ﷲ ގެ ރަޙްމަތާ އެއްކޮށް މަޑުކޮށްލާނެ ތަންތަން އަޅުގަނޑުމެންގެ އެބަހުރި. މިސްކިތްތައް ހުރީ ފިނިކޮށް، މިސްކިތްތައް ހުރީ ރަނގަޅަށް. އަޅުގަނޑުމެން އެތަންތާ ތިބެލައިގެން ކީރިތި ޤުރުއާން ކިޔަވާލާ ޒިކުރު ކޮށްލަން ﷲ ގެ ރަޙްމަތް އަޅުގަނޑުމެންނަށް އެބައޮތް. އެމީހަކަށް ފަސޭހަ ގޮތަކަށް ހެޔޮކަންކަން ކުރެވޭނެ މަގުތައް ﷲ ވަނީ ފަހިކޮށްދެއްވާފަ. ދެން ހަމަ އެއާ އެކުގަ، ويا باغي الشر أقصر، ނުބައިކަންކަމަށް އެދޭ މީހާ އެކަން ހުއްޓާލާށޭ. މީ އެ މޫސުމެއް ނޫން. މީ ނުބައިކަންކަން ކުރާ މީހުންގެ ދުވަސްވަރެއް ނޫން. އެމީހުންނަކަށް ނެތް އެއްވެސް ދުވަސްވަރެއް ހަގީގަތުގަ. އެކަމަކު، ވަކިން ރަމަޟާން މަހުގެ ތެރޭގަ އެމީހުން ޖެހޭނީ އެކަހެރިވާން، އެއްފަރާތްވާން. ނުބައި ނިޔަތެއް ހުރި މީހަކުވެސް މި މުޖްތަމަޢުން އެކަހެރިވެ، ހެޔޮކަންކަން ކުރާ މީހުންނަށް އެ ފުރުޞަތު ދޭން ޖެހޭނެ. ބޭފުޅުންނޭ، ﷲ ގެ ރަޙްމަތް ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަސް މިސްކިތަށް ބަންޑުން ވެއްޖެ. ނޭނގެ ކޮންތާކުން އައި ބައެއްކަމެއް. ހަމަ މި މުޖްތަމަޢުގަ މިތަނުގަ އުޅޭ މީހުން ކަމަށް ވާނީ. އެކަމަކު އީމާންކަން އުތުރި އަރާ ކަމުގެ މިސާލެއް އެއީ ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަހުގަ މިސްކިތްތައް ފުރިގެން ދިޔުމަކީ. އީމާންކަން އެބަހުރި އަޅުގަނޑުމެންގެ ކިބާގަ. އެހެން ނަމަވެސް، ދުވަސްތަކާ، މަސައްކަތާ، ކަންކަމުގެ ތެރެއިން އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް އަޚުން މިވަނީ ޣާފިލުވެފަ. ރަމަޟާން މަސް އައީމަ އެ ޣާފިލުކަން ދުއްވާލާފަ. ޣާފިލުކަމުގެ ނިދިން ހޭލެވި، ﷲ ގެ މަތިން ހަނދާންވެ، އަލުން ބަލުން މިސްކިތްތަކާ އަޅުގަނޑުމެން މިތިބީ ގުޅިފަ. ބޭފުޅުންނޭ، ދެން ވީ މި ފޯރިޔާ ޖޯޝު ހިފެހެއްޓޭތޯ ބަލަން. އާ މޫނެއް މިސްކިތުން ފެނިގެން އަޖާބުވެ އަންތަރީސްވެގެން އެ ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. ނުވަތަ ވައްބަހުން ނަމަވެސް، މިއޮން ހުރިހާ ދުވަހު ކޮންތާކު އުޅެފަހޭ ރަމަޟާން މަސް ފެނުނީމަހޭ މިސްކިތް ފެންނަނީ ނަމަ ނަމަ މިކަހަލަ ވާހަކައެއް އަޅުގަނޑުމެންގެ އަޚެއްކަން އަޑު އިވޭ ގޮތަށް ބުނެގެން ނުވާނެ. އޭގެ ބަދަލުގަ އުފާވެރިކަމުގެ، ހިތްހަމަޖެހުމުގެ ހާދަ އުފަލެއް ވެއްޖެ. މިސްކިތުން ކުރިން ނުފެނުނަސް މިހާރު ތިގޮތުގަ ހިފަހައްޓާލެވޭތޯ ބަލައްޗޭ. ހިތްވަރު ދީގެން މި މިސްކިތާ ގުޅުވޭތޯ، ހެޔޮ ކަންކަމާ ގުޅުވޭތޯ އަޅުގަނޑުމެން ބަލަންވީ. މީހުން މަރުވީމައެއް ނޫން އެމީހާ ސުވަރުގެ ވައްދަން އަޅުގަނޑުމެން ފަށާގަންނަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ ފޮތްފުރި ކިޔަވާގެންނާ، ޞަލަވާތް ފާތިޙާ ކިޔަވާގެންނާ، ބޯކޮޅު ކިޔަވާގެންނާ، އަނެއްކަމެއް ކޮށްގެންނާ، މީހުން މަރުވީމަ، ހެޔޮއެދޭ މީހުން މަރުވީމަ، ތިމާގެ މީހުން މަރުވީމަ، ދެން ޖަހާ އަރުވާ ޖަހާފަ އެ ފަށާ ގޮތަށް ހީވަނީ އެމީހާ ސުވަރުގެ ވަނީމޭ ދެން ހުއްޓާލާނެ. އެކަމަކު އަޅުގަނޑުމެން ދުނިޔޭގަ ތިއްބަ އަޅައެއް ނުލައޭ. ދުނިޔޭގަ ތިއްބައިނުތޯ އަޅާލަންވީ؟ މަރުވީމަ ކޮންކަމެއްތޯ އަޅުގަނޑުމެންނަށް މި ކޮށްދެވެނީ؟ ވަރަށް ކުޑަކުޑަ ކަމެއް މަރުވީމަ ކޮށްދެވެނީ އަސްލު ހަގީގަތުގަ. އެކަމަކު ދުނިޔޭގަ ތިއްބަ ބުރަކަށީގަ ފިރުމާގެން އަތުގަ ހިފާގެން ނަސޭހަތް ދީގެން މިސްކިތްތަކަށް އަރުވާ ހެޔޮކަންކަމުގެ ތެރެއަށް އެމީހާ ގެނެސް، އެމީހާޔަކީ އަޅުގަނޑުމެންނާ އެކުގަ ހެޔޮކަންކަން ކުރާ މީހަކަށް ހަދާލެވިއްޖެއްޔާ، އެމީހާއަށްޓަކާ އެ ހުޅުވާ ދެވުނީ ހެޔޮކަމުގެ ބޮޑު ދޮރެއް. ދެން އެމީހާ އެ މަގުން ހިނގާހާ ހިނދެއްގަ އެކަމަށް މަގުފަހި ކޮށްދިން މީހާ، އެކަމަށް ބާރުއެޅި މީހާ، އެކަމަށް ނަސޭހަތްތެރިވި މީހާޔަށްވެސް އެކަމުގަ ބައިއެޅެމުން ދާނެ. ބޭފުޅުންނޭ، މީ ވަކި މީހަކަށް އޮތް މޫސުމެއް ނޫން. މީ އަޅުގަނޑުމެން އެންމެންނަށް އޮތް މޫސުން. ކުށްވެރިން ތިމާގެ ކުށުގެ މައްޗަށް އެކަމަށް މާޔޫސްވުމެއް ނެތް. ތައުބާވެ އަވަސްވެގަންނަންވީ ހެޔޮކަމުގެ ދޮރުކޮޅުތައް މިހިރީ ހުޅުވާދެއްވާފަ. ﷲ ވަޙީ ކުރައްވަނީ، "توبوا إلى الله جميعا أيها المؤمنون لعلكم تفلحون." ހުރިހާ އެންމެން އެކުގަ ﷲގެ މަގަށް އެނބުރި ރުޖޫޢަވެ ތައުބާވާށޭ. އެއީ ކީއްކުރަން؟ އެއީ ކާމިޔާބުވުމަށްޓަކާ. ތިޔަބައިމީހުން ކާމިޔާބުވޭތޯއޭ. އެހެންވީމަ، ކާމިޔާބުވުމަށްޓަކާ ފާފަ ކިތަންމެ ވަރަކަށް ކުރެވިފަ ހުރި އަޅަކު ކަމުގަ ވިޔަސް، އުއްމީދު ކަނޑާލާނެ ކަމެއް ނެތް. ރަމަޟާން މަސް މިއޮތީ އައިއްސަ، ހެޔޮކަމުގެ ދޮރުކޮޅުތައް މިއޮތީ ހުޅުވިފަ، އަވަސްވެ ގަންނަންވީ ތިމާޔަކީ ރަނގަޅު މީހަކަށް ވެގެން، ރަނގަޅު މީހެއްގެ ގޮތުގަ ތިމާ ނިމިގެންދާން. ބޭފުޅުންނޭ، އަޅުގަނޑުމެންނަކަށް ނޭނގެ މީ އަޅުގަނޑުމެންގެ ޙަޔާތުގަ މީގެ ފަހުން ރަމަޟާން މަހެއް ލިބިދާނެ ކަމެއް ނުވަތަ ނުލިބޭނެ ކަމެއް. މީ އެއްވެސް މީހަކަށް އެނގޭ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް އެނގޭ ކަމަކީ، އަޅުގަނޑުމެން ކުރި ކަމެއްގެ ހެޔޮ ކަމެއްގެ ދަރުމަކަން އަޅުގަނޑުމެންނަށް ލިބެން އޮތީ. فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره. ﷲ ތަބާރަކަ ވަތަޢާލާ ޒައްރެއްގެ މިންވަރުވެސް ހެޔޮކަމެއް ކޮށްފިއްޔާ އެމީހަކަށް އެކަމުގެ ހެޔޮކަން އެބަ ދެއްވާ. އަދި ނުބައިކަމުގެ ތެރެއިން ޒައްރެއްގެ މިންވަރުވެސް އެމީހާ އެކަމުން ތައުބާ ނުވެ ހުރެއްޖެއްޔާ އެކަމުގެ ޢަޒާބު އެމީހަކަށް އެބަ ލިބޭ. އެހެންވީމާ، ހެޔޮކަންކަމާ ދުރުގަ ތިބި މީހުން ވެސް ހެޔޮކަންކަމުގެ ތެރެއަށް އަންނަންވީ މި މޫސުމުގަ. ހެޔޮކަންކަން ކޮށް ﷲ ގެ މަގަށް އެނބުރި ރުޖޫޢަވެ، ތައުބާވެ، އިސްތިޣްފާރު ކޮށް މި ރަމަޟާން މަހުގެ ތެރޭގަ ﷲ ނަރަކައިން މިންޖު ކުރައްވާ މީހުންގެ ތެރެއިން ތިމާ ވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރަންވީ، ހެޔޮ ދުޢާ ކުރަންވީ، ތިމާގެ މައިންބަފައިންނަށް ހެޔޮ ދުޢާ ކުރަންވީ، ދަރިންނަށް ހެޔޮ ދުޢާ ކުރަންވީ، އަމިއްލަ ނަފްސަށް ދުޢާ ކުރަންވީ، އަނބިމީހާއަށް ދުޢާ ކުރަންވީ، ފިރިމީހާއަށް ދުޢާ ކުރަންވީ. ހެޔޮ ކަންކަމުގެ ތެރޭގަ ގިނަ ވަގުތު ހޭދަ ކުރެވޭތޯ ބަލަންވީ. ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވެ، ކީރިތި ޤުރުއާން ވީހާ ގިނައެއްކޮށް ކިޔަވާ، ޞަދަޤާތްކޮށް، ވީހާ ގިނައެއްކޮށް ޒިކުރުކޮށް، ﷲ ގެ މަތިން ހަނދުމަކޮށް، އެމީހާގެ އަމިއްލަ މަސައްކަތުގަ އުޅޭ އިރުވެސް ޒިކުރު ކުރުމުގެ ތެރޭގަ ވަގުތު ހޭދަ ކުރާ ކަމަށް ވަނީނަމަ، އެވެސް ވަރަށް ގިނަ ހެޔޮ ކަންކަން އެއްކުރެވޭ ކަމެއް. ޞަދަޤާތެއް ދޭ އިރުގަ ބިރުގަންނާނެ ކަމެއް ނެތް. ﷲ ތަބާރަކަ ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، އެކަލޭގެފާނުގެ ދޫފުޅުން ތެދު ނޫން އެއްވެސް އެއްޗެއް ނުނުކުންނާނެ. ما نقصت صدقة من مال. ޞަދަޤާތެއް ދީގެންނެއް މުދާ މަދެއް ނުވާނެ. އެ ޔަގީންކަމާއެކު އަޅުގަނޑުމެން ޞަދަޤާތް ދޭންވީ. ހެޔޮކަންކަން އަޅުގަނޑުމެން ކުރަންވީ. މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތަންވީ. ދަރިން ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ކުރަންވީ. ހެޔޮ ވާހަކަތައް އަޑުއަހަންވީ. ހެޔޮ ނަސޭހަތްތައް އަޑުއަހަންވީ. ފަރުޟު ނަމާދަށް ފަހުގަ ސުންނަތް ނަމާދުތަކަށްވެސް އަޅުގަނޑުމެން ރައްކާތެރިވާންވީ. މިގޮތުގެ މަތީގަ އަޅުގަނޑުމެން ދެމި ތިބެއްޖެއްޔާ، އެއްކަލަ ރޯދައިގެ ސަބަބުން ޙާޞިލުވާން ޖެހޭ އަސްލު މަޤްޞަދު، ތަޤްވާ އަޅުގަނޑުމެންނަށް ލިބިފަ، ތަޤްވާވެރިންނަށް ޓަކާ ﷲ ތައްޔާރު ކުރެއްވި މަތިވެރި ސުވަރުގެ، އެ ސުވަރުގެއަށް އަޅުގަނޑުމެންނަށް ވަދެވިގެންދާނެ ބޭކަލުންނޭ. އެއީ ވަރަށް އާދަޔާ ޚިލާފު ނިޢުމަތެއް. ﷲ ވަޙީ ކުރައްވަނީ، أعددت لعبادي الصالحين ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر. އެއީ ތިމަން ﷲ ގެ ޞާލިޙު އަޅުންނަށް ތައްޔާރު ކުރެއްވި ނިޢުމަތެއް. އެއީ އެއްވެސް އިންސާނެއްގެ ލޮލުން ދެކެފާ ނުވާ، އެއްވެސް އިންސާނެއްގެ ކަންފަތުން އަޑުއަހާފަ ނުވާ، އެއްވެސް އިންސާނެއްގެ ހިތަށްވެސް އަރާފަ ނުވާ ނިޢުމަތެއް. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ އެ މަތިވެރި ސުވަރުގެތަކަށް ރަމަޟާން މަހުގަ ހުޅުވާލެވުނު ސުވަރުގެތަކަށް ވަނުމުގެ ނަސީބު މިންވަރު ވެގެންދާ މީހުން ކަމުގަ ﷲ ލެއްވުން. وآخر دعوانا أن الحمد